텐트 중에 제일 좋아요. 그냥 집 같은데요, 여기는? 영어가 해야겠다 멘트는. 네, 받아쳐주는 게 제가 안 되네요. 어떻게 하지? 그럼 제가 말하고 제가 받아쳐요? 아니. 멘트를 해줘야 되는데 영어 시켜야겠네 계속. 정말 어려운 일이네요. 아. 멘트를 치는 게. 그쵸. 네. 자 그러면 좀 쉬죠. 그럴까요? 네. 좋아요. 네. 네. 이제 점심 먹은 설거지까지 끝났고요. 네. 이제 다음 뭐 해야 되죠? 다음은 네. 이제 저녁을 준비해야 돼요. 저녁을 준비해야죠. 캠프파이어를 할 거예요. 캠프파이어. 이 캠핑의 마지막에 그렇죠. 하이라이트 아닌가요? 네. 오, 그럼 어떤 걸 준비해야 되죠? 그러면 네. 일단은 네. 일단은 장작이요. 장작. 네, 장작이랑 네. 불이랑 네. 의자랑 네. 공간이요. 잠시만요. 지금 모든 건 준비됐고 그럼 장작만 빼면 되는 거 아니에요? 아, 네. 맞죠? 그럼 장작 어떻게 패로 한번 네, 장작 패러 한번. 가볼까요? 한번 신나게 한번 펴보죠. 자, 한번 어떻게 펴야죠? 장작을? 장작은 네. 장작 네. 패는 게 네네. 역시 캠핑 전문가. 여기다가 장작을 음. 패서 넣을 거예요. 오, 나무를 어떻게 해요? 나무를 네네. 얇게 만들어서 네. 오, 이렇게 나무. 네. 근데 이것만 얼만큼 해야 돼요? 나무를 정작 얼마나 해야지? 나무를 한 7개 반? 7개 봤는데요? 알겠습니다. 한번 해보시죠. 캠핑 전문가의 모습을. 정도 돼요? 네? 50명 정도 있는데. 뭔 개소리지? 50명이요? 제 다른 차 50명. 좀 이중인격도 아니고 50 인격이라서. 네. 나무를 쌓아주는 곳이에요. 비 안 맞게 이렇게 천막을 해놨구나. 적절한 나무를 골라줘야 됩니다. 오, 골라주세요. 적절한 나무. 어, 귀엽네요. 이렇게 이건 못이 있어서 안 될 것 같아요. 네. 다시 넣고. 그럼 캠핑 나오면 네. 이렇게 장작을 다 이렇게 빼서 하세요? 적절한 게 없으면 패야 돼요. 아니 저는 네. 이렇게 난지 캠핑장 갔을 때 그때는 사서 하고 그러니까. 사셨어요? 네. 얼마예요? 네? 그런데 이런 못이 있는 건 태워도 되는지. 네. 아니 마치 전문가가 우리가 처음 왔다니까요. 지금. 그러면은 이거 2개를 잘라 보겠습니다. 아우 좋아요. 네. 자 일단 담아서 가시죠. 네. 장작패기. 네, 여기가 장작을 패는 공간이에요. 여기다 이렇게 네네. 장작을 세우고 눈이 간지러워. 그럼 눈 긁어야죠. 네. 그거. 그다음에 이거를 처음에 이렇게 한번 꽂아줍니다. 이거 해보신 거 맞아요? 네, 좋은 자리를 찾았으면 찾았다. 네, 네. 그리고 이걸로 틈을 이렇게 찍어줘야 돼요. 이게 맞나? 맞아요. 잘하고 있는 것 같아요. 오, 그렇지. 오. 이게 잘 맞춰야 돼요. 네. 제가 하고 있어요. 와, 이거 대박. 오! 이게 빨리 깨졌어요, 생각보다. 오, 이렇게. 네, 이렇게 얇게 만들어줘야 됩니다. 하긴 이렇게 잘 타죠. 이거 모범 장작. 모범 장작. 네. 이런 식으로 네, 이렇게 반을 이렇게. 만드는 건가요? 네, 이렇게 7개 반을 만들면 혼자 할 수 있어요. 근데 그 다른 데 TV 같은 거 보면 네. 이렇게 하는 거는 안 되나요? 그런가? 그거는 더 커야 돼요. 그렇죠. 한 번만 해볼게요. 아니 원래 네. 그 변광새들이잖아요. 네, 힘의 상징이라고 맞아요. 제가 한번 이거 안 좋은데? 아니 이거 될 것 같아요. 자 이렇게 한번 이렇게 해가지고 네. 얘가 삐뚤어요. 여기서 말을 안 듣네. 네. 이거 이거는? 세울 수 있는. 이렇게 하면 안 되나? 이렇게 하면 안 되나? 이렇게? 잘 안 되는구나. 쉽지가 않네요. 신기하다. 네. 어렵다. 이걸로 한번 해보시겠어요?
어렵구나. 와. 와. 그래서 괜히 아까 한 대로 하는 게 네. 이거 아까 좀 해보자. 그냥. 나 못하겠다. 야, 얘는- 이거 생각보다 어렵구나. 엄청 딱딱하네. 네. 얘는 돌 같아. 예. 결을 본 다음에 결을 봐야지. 네. 라인 보고. 네, 어. 이렇게 조심하세요. 틈을 내줍니다. 음. 그 다음에 노크하는 거 아니에요? 계세요? 여기 개미들을 사는 거 아니에요? 한 놀라는 거 다음에 아니야? 응. 오. 야. 와, 잘 되고 있어요. 오, 됐어, 됐어. 와. 이렇게 두 개면 될 것 같아요. 두 개면 네. 한 시간 타요? 한 시간도 안 될 것 두 같은데? 개면 될 것 같아요. 이걸로 고기까지 구워 먹어야 되잖아요, 맞죠? 손 조심하세요. 오. 손 조심. 죄송한데 톱밥이 나왔어요. 이런 식으로 해야 되는데. 이게 잘 안 깨지네. 손 조심. 네. 망치를 이렇게 좀 홈한 다음에 하면 되겠다. 아, 우리가 아까 떡볶이 먹는 것도 한 20분 걸렸잖아요. 네. 허리가 아플 수 있어요. 네. 이렇게 잘 고정시켜줍니다. 잘좀 해주세요. 네. 네. 그 다음에 잠깐 쉬어요, 이렇게. 얘기하면서 네. 쉴 때는 캠핑의 묘미가 이런 거 아닐까요? 네, 맞아요. 현대 도시에서 벗어나서 이런 네, 아날로그 맞아요. 감성. 아, 근데 벌써 아날로그가. 지치신 것 같은데. 아니요, 괜찮아요. 괜찮으세요? 네. 가운데로 쪼개줍니다. 자, 캠핑 전문가 서현 씨와 함께하는 캠핑 네, 계속되고 있습니다. 캠핑 전문가예요. 와! 잘하네. 잘 됐어요. 오. 아, 그러면 이거 하고 계세요. 좀 쉬고. 안 돼. 구경 안 해도 되잖아요. 이거. 카메라 돌리고 나가면 되나 이제? 네. 안 돼요. 고정시키시고 네. 지금 2개 반이니까 5개 더. 5개 더. 자, 저희 잠깐 끊고 카메라. 아이고, 하고 오세요 잠깐만요. 저 감독님 보세요. 내가 봤을 때 정상이에요, 정상. 아니 이거 빼는 것보다 저렇게 서 있는 게 더 힘들 것 같아. 아, 이렇게 하고 진짜요. 있어요 지금. 와. 지금 화나신 거 아니죠? 이렇게 비스듬한 걸 어떻게 하면 되느냐? 어떻게 하냐? 그렇게 한다고요? 네, 이렇게 틈을 내줍니다. 문질 내시는 것 같은데? 이렇게 두고 역시 안 얘가 되네. 생각보다 잘 안 박히더라고요. 제가 그러게요. 맞죠? 그럴 경우에는 우리 머리를 한번 써봅시다. 잠시만 이런 네, 거 여기. 봐봐요. 우리가 이 벽돌을 있잖아요. 네. 벽돌을 이게 끼는 거야. 괜찮은데요? 어때요? 괜찮아요. 맞죠? 네. 이렇게 고정시킨 다음에 빼면 되잖아. 괜찮은 것 같아요. 고정력 테스트. 오, 완전 괜찮아요. 대박. 우와, 그렇지. 완전 캠전이신데요? 아, 근데 바닥이 또 딱딱해야 되니까 이걸 딱 하고 이 애들을 고정을 딱 시켜주면 역시 취사병님. 역시 우와, 사병 출신 다르지? 우와, 자, 짱인데요? 그렇지. 어때요? 되죠? 오, 괜찮은 것 같아요. 근데 생각보다 쉽지 않네 이게. 오, 간다. 그렇지. 와. 오. 재밌네요, 이거. 재밌어요? 3개, 많이 하실래요? 4개. 이제 그럼 이제 된 것 같아요. 자꾸 왜 고만하려고 하는 것 같은데 제가 봤을 때는 이거 괜찮다. 이거는 1시간 고기 못 구워 먹잖아요. 이거. 아니 고기 구워 먹으려면 1시간 고기요? 우리 고기 아. 그 1시간 구워야 될 거 아니에요. 네, 그러면은? 이걸 많이 해놔야지. 추운데 밤엔 추울 거 아니에요. 이게. 네. 밖에서 주무셔야 돼요. 저요? 네. 텐트가 있는 왜 밖에서요? 아, 그럼 텐트 왜 쳤어? 아니, 비박 그럼 아까 텐트 왜 보여주셨어요? 비박 전문이라서. 비박 전문이에요? 아니요. 아니라는데요.
근데 진짜 궁금해서 여쭤보는 네. 건데 그 캠핑 전문가 맞으시죠? 네. 네 알겠습니다. 네. 다음번에 자연인으로 나오시죠. 자연. 알겠습니다. 나는 자연인이다. 저도 어울려. 그래서 구경 나오신 7세 소녀에게 한번 이제 인터뷰 한번 할까요? 어때요 이거? 해볼 수 7세 있어요? 소녀. 해볼래요? 오케이 다네요. 자 네. 그래서 마지막 하나 요거 하고. 오케이 다 했어요. 잘하고 있어요. 오. 화나신 거 아니죠? 괜찮아요. 됐다. 오 됐다. 좀만 더. 와, 이거 세다. 그러면 나무를 이제 두께를 이렇게 할게요. 우와, 드디어 하이라이트입니다. 하이라이트. 나무들 보여주세요. 하이라이트입니다. 여기 위에다가 여기 딱 바닥에 딱. 그렇지. 우와, 이제 완전 이것만 스트레스 튀기면 풀린다. 이것도 쪽이에요? 스트레스 풀려요? 네. 더 풀게 해드릴게요. 이렇게. 책이 이렇게 많은데 스트레스 오. 풀게 해드릴까요? 의원님 그 멀리서 보세요. 자, 나무. 잠깐. 이제 마지막. 네, 마지막. 이제 진짜 잘하죠? 힘드니까 우리 응원해줄까요? 네. 화이팅! 화이팅! 힘. 노동요. 왜요? 자, 노동요. 네. 서현 씨 힘내. 잠시만요. 채우는 중. 자, 우리 채우는 중. 여기 말고 계속 해야 돼요. 힘 빠지면 안 돼, 지금. 괜찮아요. 캠핑 전문가인데 이 괜찮아요. 정도는 뭐 그렇지? 오랜만에 운동이 되네. 오랜만에 운동하시는 거예요? 잘하고 있어요. 오, 됐다. 다 됐다. 한 번, 두 번, 세 번, 네 번. 하이라이트 갈게요. 빨리 가야죠. 고작 이거? 이렇게 열심히 했는데 이건 젓가락으로 쓰면 되겠어요. 고기 구울 때 젓가락. 이쑤시개로 쓰는 거. 이거는 따로 빼놓고 이게 전제각이 이게 따로 하는 게 나을 것 같아요. 네. 이거는 전제각이 너무 이 비싸. 그릇 그릇이. 괜찮죠? 아 괜찮네요. 네. 접시 접시. 네. 좋다. 아, 그럼 이제 몇 개 남았냐면 불 붙이러 가볼까요, 그럼 한번? 이거까지 집에 싸고 갈까요? 이거 짜면 이거 이대로 해도 되지 않을까요? 아, 괜찮을 것 같아요. 딱 얇은데요? 네. 괜찮은 것 아 같아요. 지금 우와! 이게 묘미가. 캠프파이어 해야죠. 캠프파이어. 오 영어 잘하신다. 캠프파이어를 한국말로 하면 뭐 하는 거거든요? 야영불? 야영불. 완전히 꽉 조이고 꺼지고 나면 예 됐어요. 꺼진 거 맞아요? 꺼진 거 풀어주지. 오 불탄다 탄다. 이야. 더 마실게요. 야. 잘 타네. 너무 좋다.